ดีดน้ำตาลอยู่หั่น อุ้ย แน่นๆ ได้แล้วเอ้ย อย่าบัง อย่าบังก่อนเด้อ เอ้ย เอ้ย ดิ้นดำตามแล้วอีดุก ปลาค่อ ปลาค่อคือกับ โอ้ย อ๋อ นี่ผลงาน ถือว่า อันนี้ เห็นบ่ ฝั่งนี่มีแต่โตใหญ่ๆ คักอะ เปิด เอาหลังเดียวจะพอ เดี๋ยวถ่ายแน่นี่แหละ โอ้โห หลังนี่ดึกดื้อดื้อ เฮ้ย อีกแล้ว เอามา อีกแล้ว มา ทีๆ เลยว่ะ อีกแล้ว เออ เอาล่ะตัวนี่ นี่ไปเลย เออ ได้ ได้ คราวเดียวยังวะ เพชฌฆาตปลาน้ำจืด โอ้ย นี่ เอ้ย ข่มข้อไว้ ข่มข้อไว้ โอ้ย นี่ เออ คราวเดียวยังวะ สมหวังครับมื้อนี้ไป เอา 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 ถูกก่อน ถูกก่อน เอา เขียนมา เอา ยังว่า ว่าอยู่ มีผลงาน นี่ บักเอฟ บักเอฟ เฮ้ย คราวเดียวครับ นี่ เตรียมพร้อมทั้งเบ็ดคันเบ็ดขวดมานี่ เอา อันนี้ลงเอียนครับ ได้บ่มันนี่ เอา แลงนี่ เอามาใส่เบ็ดครับ เคลียร์สถานที่ เบ็ดขวดเบ็ดคันเต็มที่มานี่ ไปขวดมา ไปขวด อ่ะ ขวดก่อน มันตื่น ซื้อนี่ เครื่องทอดแล้วมันจะ อ้าว มืดแล้ว เบ็ดเฮาก็ใส่ ติมติม เอาเลาะคันคลอง ติดบ่ ทันบ่ ได้อยู่ ได้อยู่ เออ ลงมาได้ปะนี่ เออ ปลาใหญ่ครับ ใหญ่แฮง ใหญ่แฮง โอ้ย น้ำ หมูน้ำ เอา อุ้ย เห็นบ่บัดนี้ ใหญ่แฮง บ่แม่นธรรมดาครับ นี่ คราวเดียวยังวะ เพชฌฆาตปลาน้ำจืด โอ้ย นี่ เอ้ย ข่มข้อไว้ ข่มข้อไว้ โอ้ย นี่ เออ คราวเดียวยังวะ สมหวังครับมื้อนี้ไป เอา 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 ถูกก่อน ถูกก่อน เอา เขียนมา เอา ยังว่า ว่าอยู่ มีผลงาน นี่ บักเอฟ บักเอฟ เฮ้ย คราวเดียวครับ ฟ้าบ่ทันมืดปานใดดอกมันนะ ย่างไปตะกี้ คราวเดียว นี่ เห็นบ่ ได้บ่ เออ โอ้ เบิ่งเด้ คันเบ็ดกับโตปลาส่ำกันเลย ยาวส่ำกันเลย ใหญ่คัก พู้น เทียบเบิ่ง ศอกหนึ่งพอดี เว้ย พู้น ปานใด โอ้ สองสิงเกือบเท่ากัน ตัวนี้ใหญ่กว่า ลองหันทางหน้าเบิ่ง ทางนี้บ่ หน้าปลาครับ จั่งใด ทางนี้บ่ ลองส่องทางหน้าปลาเบิ่ง หามุมเอาเลยเว้ย เออ โอ้ย มุมใดมันสิแจ๋วบ่แจ๋ว โอ้ย หาอีกมุมหนึ่ง เปลี่ยนหา เสียน โอ้ นั่นก็ใกล้เคียงอยู่ เออ มุมนี่แล้ว แจ๋ว ใหญ่อยู่ เออ ถือบ่ได้ก็เลยลองเบิ่งซื่อ เออ ใส่คราวเดียวจับไว้ก่อนครับ เอ้ย นี่ เดี๋ยว ฟ้าวยกด้วย จี้เบิ่ง ส่องเบิ่งนี่ นี่ คอน้อย ปลาคอน้อย บ่ใหญ่เท่าใด โอ้ย เสร็จแล้ว ตัวใดสัมผัสเบ็ดเสร็จทุกราย ฮะ ตัวใดสัมผัสเบ็ดเสร็จทุกราย ว่าซั่นติ อย่าเด้ อ้าว เอาลงเบ็ดลงเหยื่อล่ะ ปูเอาเด้ เห็นบ่ ได้ขวด ปูเอาเด้ นี่ละมื้อเช้านี่เสีย จักสิไปของอยู่ไสละเบ็ด ได้ขัน ดีดแม่ ดีดแม่ เบ็ดกบครับ เบ็ดกบ ไปเด้อ เบิ่งหลังใด ว่า เฮ้ย หลังนี่เว้ย หลังนี่ เบิ่งเด้อ เออ นี่ เฮ้ย เป็นไงนี่ เป็นไงนี่ เอ้ย เอาละตัวนี่ นี่ไปไหน เออ ได้ ได้ เออ ฮ่า ฮ่า แจ๋ว เข้าท่า เข้าท่า สอบมา สอบมา สอบ เอ้ย ประเดิมอีกแล้ว เอา ไหน ใช้หน่อบาดนี้ มาเบิ่งฝั่งใหม่ครับ มันนี่ เปิดน่านน้ำใหม่เพิ่นนะ สิหมานบ่บัดนี้ เอาลุย เอาแม่ดีดน้ำตาลลงอ่ะ อุ้ย เน้นๆ ได้แล้ว เอ้ย อย่าบัง อย่าบังก่อนเด้อ เอ้ย เอ้ย ดิ้นดำตามแบบอีดุก ปลาคอ ปลาคอคือเก่า โอ้ย อ๋อ นี่ผลงาน ถือว่า อันนี้ เห็นบ่ ฝั่งนี่มีแต่โตใหญ่ๆ คักอะ เปิดตีกระสอบ กระสอบมา หมาน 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 โอ้ ติดอีกแล้วบัดนี้ เฮ้ย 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 อุ้ย อีกแล้วครับ นี่ คนใหญ่ นี่ อ้าว ถุงพร้อมอีกแล้ว ว้า มีแต่ไซส์ใหญ่ๆ ว่าฝั่งนี้เนาะ อ้าว ฟังแต่เสียงมันเปิ่มๆ ติ โอ้ เสียงมันฮ้องออบออบออด โอ้ ว้า แจ๋วว่ะ มองเลย โอ้ ทำเลเหมาะ ทำเลเหมาะ เติมเหยื่อลงไปครับ เติมเหยื่ออีเขียด นี่ นี่คือสูตรครับ ใครอยากลอง เออ สูตรนี้ได้ผลครับ ปลาคอใหญ่ ผู้ใดสิเฮ็ดตามก็เฮ็ดเด้อครับเด้อ เอาหลังเดียวจะฟ้าวเดี๋ยวถ่ายได้นี่แหละ โอ้โห หลังนี่ดึกดื้อดื้อเฮ้ย อีกแล้ว เอามา อีกแล้ว มา ทีๆ เลยวะ อีกแล้ว ทีๆ เลย หลังเว้นหลังเลย นี่ครับ ทำเลมันเหมาะ เหมาะหลาย เหยื่อเขียดนี่ใช้ได้ ใช้ได้ เติมเหยื่อ นี่แหละสูตรเด็ด เปลี่ยนเหยื่อ เปลี่ยนเหยื่อครับ ตอนนี้นั่งเปลี่ยนเหยื่อเขียด สางหาหม่องลงเบ็ดครับ สางหาหม่องลงเบ็ด ซ่องนี่เขาสิใส่เบ็ดขวดครับ ซ่องนี่ เจาะได้ที่แล้วก็โยนลงไป ซ่องซ่ำนี่แหละ นี่แหละ ปุ๊บ ติดแล้วครับ ตัวใหญ่ ใหญ่คักว่ะ บ้า ก็ปนอยู่เว้ย โอ้ย แคบอะ แจ๋ว ตัวบักใหญ่